สวัสดีทักทายพี่น้องสู่ผู้สู่คนจ้ะ มื้อนี้มาเบิ่งไฮ่เบิ่งนายามมื้อเช้าเด้อพี่น้องเด้อ เบิ่งข้าวเบิ่งน้ำว่าซั่น มื้อเช้าพี่ชายว่าน้ำมันหลาย กันแทมันสิขาดว่าซั่น ก็เลยออกมาเบิ่งพี่น้องว่ามันสิขาด มันบ่ขาดดอกพี่น้อง น้ำก็หลายอยู่ แต่ว่ากันแทก็สิบ่ขาดพี่น้อง มาเบิ่งบรรยากาศนำท่งไฮ่ท่งนาเด้อพี่น้อง ข้าวเขียวงามสะอุ่มพี่น้องเพิ่น เลี้ยวไปทางใดก็ข้าวก็ขึ้นโจโก้เจ๊เจ๊ ข้าวงามพี่น้อง ปีนี้ข้าวงาม น้ำก็โอเคอยู่จ้า ทีแรกว่ามันสิบ่มีน้ำเนาะพี่น้องเนาะ บาดนี้ฝนตกสองสามมื้อไล่ๆ กันก็มีน้ำมีท่าแล้วพี่น้อง ขาดแต่ปุ๋ย มื้ออื่นเจ้าของนาเจ้าของข้าวเขาก็สิ เจ้าของนายืนอยู่นี่พี่น้อง แต่ว่าเจ้าของข้าวอยู่กรุงเทพฯ มื้ออื่นเจ้าของข้าวเพิ่นก็สิเอาปุ๋ยมาหว่านล่ะพี่น้อง มื้ออื่นมื้อฮือนี่ล่ะเนาะ จ้า มาเบิ่งไฮ่เบิ่งนาให้เพิ่นเนาะจ้า เบิ่งข้าวเบิ่งน้ำว่าน้ำในมันอุดมสมบูรณ์บ่ น้ำท่าก็อุดมสมบูรณ์พี่น้อง บ่ขาดบ่เกินพี่น้อง น้ำมีแต่สิได้เป่งออกแล้วเบิ่งทรง เบิ่งหั่นมันบ่มีเนาะพี่น้องเนาะ บัดนี้น้ำมันก็มาแล้วพี่น้อง น้ำท่าอุดมสมบูรณ์แล้วจ้า เช้านี้ก็บ่มีหยังหลายจ้า บ๊ายบาย